అదాపు అదాపా తాగుతుంది నాకు చెక్క చెక్క చారడేసి మొగ్గ ఎర్రపడ్డ కుర్ర పుక్క ముద్దు పేరు సిగ్గ లేత పెద్దవులే పెద్ద నువ్వు పెద్దగా బాగు నేను బాగున్నావు నా ఇష్టం వచ్చిన పాడతా నువ్వేం డైరెక్టరా నువ్వేం డైరెక్టరా రాత్రి నువ్వే రాజమౌళి అన్నావు ఇప్పుడు కాదా సరే వదిలే చెమ్మ చెక్క చారడేసి బుక్క ఎర్రపడ్డ కుర్ర బుక్క ముద్దు పేరు సిగ్గ లేత పెద్దవులే తమలపాకులై పెద్ద పొద్దు కొడుకులే ముక్కు పుడుకులై రామచిలక ముక్కు పుడక రమణి పాపకు గట్టిగా ఇంకా మా గొంతులేదా లేదు బేస్ లేదు గొంతులో బేస్ ఉండాలి ఆ పాట వదిలేదు పాడమంటే పాడేది పాట కాదు ఆ పాట ఈ పాట కాదమ్మా గోపన్న పాట పాడన్నా అను ఈ పాట కాదమ్మా అన్న అనుకుంటా అను అబ్బా ఈ పాట కాదు కొంచెం ఊపున్న పాట పాడబ్బా ఆకాశంలో మేఘం ఉంది మేఘం రాగం ఉంది రాగం ఇంగిని పిలిపించింది పిలికే చిరిగింది చిరికాయ పాట చిరికయింది చిరికాయ చిట్టుపట పాట ఏమైంది చిరికాయ వాళ్ళు ఇవ్వలేకైంది రాచెలు కన్ను వెక్కవల్లి గట్టిగా నేను లేకపోవాలా సర్లే చిలుక నువ్వెరు కావాలి కొరమున తిరగాలి ఊగాలి అనుకుంటూ ఊరేగే వెన్నుదరులో నేను రమ్మంటూ ఓ తారా నీ కోతం వేసే సామాసం పంచే సమయంలో కేరింతలే నలు దిక్కులు చూస్తున్నా కవ్వించగా నీ సినిమా సిట్టుకొచ్చి నేను పిచ్చే నీకేసి నువ్వు చెవులో పిచ్చే వేసుకోవచ్చు నేను తెచ్చా పెరగలు తెచ్చి ఓ చిల్క నువ్వే కావాలి బేసేది గొంతులో బేసేది నా గొంతులో అరవాలి అని గట్టిగా అరిసేగా ఏడ అరిసే పైపైన పాడుతుంది వచ్చి పాడుతూ ఉండు మూలుగు లేదా అసలు నా పాట అందరూ బాగుంటారు నువ్వు ఆడలేదా నువ్వే ఇప్పుడు ఆ పాట రాచిలక నువ్వే కావాలి ఇంకా గట్టిగా నువ్వు సరే పని చేయి తప్పు మాట్లాడు పాడమంటే పాడేది పాట కదా సాంగ్ వచ్చుగా నీకు